콘솔을 통해 공간을 더욱 세련되게 꾸미고 싶으신가요? 어반 LED 벽난로 콘솔 장식장 600은 당신의 인테리어에 특별한 매력을 더해줄 완벽한 선택입니다. 이 제품은 리센트의 뛰어난 기술력과 디자인 감각이 결합된 작품으로 합성 목재로 제작되어 내구성이 뛰어나며 자재 등급 2제로를 자랑합니다. 이는 환경과 건강을 고려한 안전한 선택임을 의미합니다. 또한 가로 사이즈가 600에서 1000mm로 다양한 공간에 유연하게 배치할 수 있어 실용적입니다. 리센트 브랜드의 전 제품에 적용되는 12개월 무이자 할부 이벤트로 부담 없이 구매할 수 있는 기회도 놓치지 마세요. 어반 LED 벽난로 콘솔 장식장 600은 단순한 가구를 넘어 당신의 공간의 따뜻함과 스타일을 더해줄 것입니다. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.